ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. మంతెనర్స్ కిచెన్కి స్వాగతం. సో ఫ్రీ టేస్టీస్ కార్యక్రమంలో భాగంగా ఈరోజు హెర్బల్ టీ, పుదీనా హెర్బల్ టీ, తులసి హెర్బల్ టీ ఎలా తయారు చేసుకోవాలో మనం చూడబోతున్నాం. మీలో చాలామంది కాఫీ టీలు నేను చెప్పగా మానేస్తూ ఉంటారు. అది ఒక ఎడిక్షన్. సిగరెట్ ఎట్లాగో, ఆల్కహాల్ ఎలాగో, టీ కాఫీలు కూడా అలాంటివి. దానిని పూర్తిగా మానాలి. ఉదయం పూట వేడివేడిగా ఏదైనా త్రాగాలనిపించినప్పుడు ఆరోగ్యానికి హాని లేని విధంగా హెర్బల్ టీ ఇంట్లో కలర్ఫుల్గా మీరు ఎలా చేసుకోవచ్చో ఇప్పుడు చూడబోతున్నాం. హెర్బల్ టీ తయారు చేయడానికి కావలసిన పదార్థాలు: ముందు పొయ్యి మీద అట్లా ఒక గ్లాస్ వాటర్ పోసి అందులో వాము 1 టీ స్పూన్ వేసాం, జీలకర్ర, మిరియాల పొడి, అల్లము తురుము ఈ 4 వేసాం. ఇందులో మరి క్యారెట్ తురుము ఎందుకు అనుకుంటారు. ఆ 4 మరిగిస్తే నీళ్ళల్లో తెల్లగా వస్తాయి నీళ్ళల్లో, అంతే తప్ప టీలాగా మీకు కలర్ రాదు. అదే క్యారెట్ వేసి మరిగించటం వల్ల దగ్గర మీకు కలర్ వచ్చేస్తుంది అనమాట. కలర్ డెవలప్మెంట్ కోసం, మీకు ఆ ఫీలింగ్ రావటం కోసం చూపులకి అది బాగా పనికొస్తుంది అనమాట. ఇట్లా బాగా 10 నిమిషాలు మరిగించాలి. బాగా మరిగిన తర్వాత మనం ఫిల్టర్ చేసేస్తాం. చక్కగా ఇప్పుడు వేసిన వాము, మిరియాలు, జీలకర్ర, అల్లంలో ఉండే మెడిసినల్ ప్రాపర్టీస్ కానీ, ఆ వాసన కానీ, ఫ్లేవర్స్ కానీ ఇవన్నీ కూడా ఇందులోకి వచ్చేస్తాయి అన్నమాట. పైనదంతా కూడా ఫిల్టర్ ద్వారా తీసేసాం. ఇందులో ఇప్పుడు మనకు కావలసినట్టు తీపికి సరిపడా తేనె, నిమ్మరసం పులుపు. ఇట్లా వేడి వాటిలోనే తేనె కలుపుకు త్రాగొచ్చు. 1 స్పూన్ 2 స్పూన్లు తీపి తక్కువ కావాలంటే వేసుకోవచ్చు. సరిపడా కావాలంటే 3 టీ స్పూన్స్ తేనె పడుతుందన్నమాట. అన్ని నీళ్ళకి కావలసినట్టు మీరు కలుపుకున్నట్లా తీసుకోవచ్చు అనమాట. చాలా టేస్టీగా కూడా మీకు మంచి సువాసనతో బాగుంటుంది. ఇందులో కొంచెం యాలక పొడి మనం వేయలేదు. మీరు యాలక పొడి కొంచెం వేసుకుంటే కూడా ఇంకా మంచి టేస్ట్ వస్తుంది అనమాట. కాఫీ మానేయమంటే టీ తాగొచ్చా అంటున్నారు. టీ మానేయమంటే గ్రీన్ టీ తాగొచ్చా అంటున్నారు. ఇది కూడా మానేయమంటే హెర్బల్ టీ తాగొచ్చా అంటున్నారు. మరి ఏదో ఒకటి తాగేదాకా మీరు ఊరుకోరు కదా. అంచేత మనకి హాని లేకుండా, క్యాలరీస్ రాకుండా ప్రకృతి ప్రసాదించిన హెర్బల్ టీ ఒకటి చెప్పుకోబోతున్నాం. పుదీనా హెర్బల్ టీ తయారు చేసుకోవటానికి కావాల్సిన పదార్థాలు: ముందుగా పొయ్యి మీద ఒక పాత్ర పెట్టి అందులో నీళ్లు పోస్తాం. నీళ్లు మరగనివ్వాలి. ఈలోపు కడిగి బాగు చేసుకున్న మంచి పుదీనా తీసుకుని మనం ఇట్లా మెత్తగా కాస్త చేసుకున్నప్పుడు పుదీనాలో ఉండే ఆ మెడిసినల్ ప్రాపర్టీస్ కానీ, ఆ వాసన కానీ నీళ్ళల్లోకి పూర్తిగా తక్కువ టైంలో వచ్చేస్తుంది అన్నమాట. మీరు ఆకులేసైనా మరిగించవచ్చు, కానీ కొంత ఆకుల్లో మిగిలిపోతుంది, పూర్తిగా రాదు. ఇలా మెత్తగా గ్రైండ్ చేసిన, ముక్క చెక్కలాగా చేసిన బాగుంటుంది. అట్లా గ్రైండ్ చేసినప్పుడు కూడా కలర్ బాగా వస్తుందన్నమాట పుదీనాలోది. అట్లా వేసి అందులో 3 యాలకుల్ని కాస్త మొక్క చెక్కలాగా మెత్తగా చేసేసి అది కూడా వేసాం. ఇది మరగనివ్వాలి. ఒక 10 మినిట్స్ అట్లా మరిగితే ఆ పుదీనాలో ఉండే ఔషధ గుణాలు, ఆ వాసన, ఆ ఫ్లేవనాయిడ్స్ ఇవన్నీ కూడా నీళ్ళల్లోకి వచ్చేస్తాయి. అంటే యాలకు వేయటం వల్ల గుమగుమలాడుతూ కమ్మగా అనిపిస్తుంది అన్నమాట. 1 కప్పు తీసుకుని అందులో మనం ఒక 1/2 టీ స్పూన్ కానీ, 1 టీ స్పూన్ కానీ నిమ్మరసం వేస్తాం. తేనె 2 టీ స్పూన్లు
కొంతమంది కొద్దిగా తీపి ఎక్కువ కావాలంటే 3 టీ స్పూన్లు కూడా వేసుకోవచ్చు అన్నమాట. అట్లా వేసేసి ఇందులో పుదీనా యాలకు మరిగిన నీళ్ళని ఫిల్టర్ చేసేస్తాం. తుక్కంతా పైన ఆగిపోతుంది, ప్యూర్ వాటర్ అలా వచ్చేస్తుంది అన్నమాట. దీన్ని అలా కలుపుకోవచ్చు. మనము కావలసినట్లుగా దీనికి తీపి పులుపుని యాడ్ చేసుకోవచ్చు అన్నమాట. మామూలు టీలు బదులుగా ఇలాంటి హెర్బల్ టీని కూడా ఎప్పుడన్నా అవసరమైన వారు వాటికి ప్రత్యామ్నాయంగా ఇలాంటి వాటిని ఉపయోగించుకోవచ్చు. ఈ తులసి హెర్బల్ టీ ఎప్పుడన్నా టీ మానేసినప్పుడు, తలనొప్పిగా ఉన్నప్పుడు మామూలు టీ కాఫీలు తాగే బదులుగా ఇలాంటి వాటిని ఉపయోగించుకుంటే మంచిది. తులసి హెర్బల్ టీ తయారు చేయడానికి కావలసిన పదార్థాలు: ముందుగా అమల్ దస్తా తీసుకుని అందులో సోంపు 2 టేబుల్ స్పూన్స్ తీసుకున్నాం కదా, దాన్ని వేసేసి కాస్త ముక్కా చెక్క అయ్యేటట్లు మనం అట్లా చేసుకోవాలి. అప్పుడే ఇందులో ఉండే ఔషధ విలువలు కానీ ఇవన్నీ నీళ్ళల్లో మరిగి త్వరగా రాగలుగుతాయి అన్నమాట. అలా చేశాక తులసి ఆకుల్ని మనం కాస్త అమల్ దస్తాలో కొద్దిగా మెత్తగా దగ్గరకు వచ్చేటట్టు నూరుతాం. పొయ్యి మీద ఒక పాత్ర పెట్టి అందులో 1 గ్లాసు నీళ్లు పోస్తాం. ఆ నీళ్లు మరిగిన తర్వాత అందులో సోంపు, తులసి ముక్కా చెక్కలాగా చేసిన దాన్ని తీసుకొచ్చి అమల్ దస్తా నుంచి 2 టేబుల్ స్పూన్ అట్లా వచ్చింది కాబట్టి దాన్ని నీళ్ళల్లో వేసేసి, దాంతోపాటు మిరియాల ముక్కా చెక్క కూడా చేసాం కదా, అది 1 టీ స్పూన్ తీసుకుని ఇందులో వేసేసాం. 1 గ్లాసు నీళ్ళు పోసాం, ఇవన్నీ వేసేసాం. 1/2 గ్లాస్ అయ్యే వరకు మరిగించాలి. అప్పుడే తులసాకుల్లో ఉండే, సోంపులో ఉండే, మిరియాల్లో ఉండే ఔషధ గుణాలన్నీ నీళ్ళల్లోకి బాగా వస్తాయి అన్నమాట. ఆ నీరు 1/2 గ్లాస్ అయ్యే వరకు మరిగిన తర్వాత ఇక మనం టీ కప్పులు తీసుకుని అందులో కాఫీ ఫిల్టర్లో పోసేసి వడకట్టేసేసి ప్యూర్గా వాటర్ని తీసుకుంటాం. ఆ ఫిల్టర్ చేసిన కషాయంలో మనం లెమన్ జ్యూస్ 1 టీ స్పూన్ వేసాం, తేనె 1 టీ స్పూన్ వేసేస్తాం. మామూలు టీ కాఫీలు తాగే బదులుగా ఇలాంటి వాటిని ఉపయోగించుకుంటే మంచిది. ఆరోగ్యకరమైన వంటల కార్యక్రమాన్ని అందించే ఏకైక యూట్యూబ్ ఛానల్ మంతెన అఫీషియల్. కాబట్టి అందరికీ తెలియజేయండి. 10 మందికి ఇలాంటి మంచి మంచి వీడియోస్ని షేర్ చేస్తే అందరికీ లాభం జరుగుతుందని విజ్ఞప్తి చేస్తూ నమస్కారం.